އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ބައްދަލުކޮށްލީ މި މަސް މާރުކޭޓް ސަރަހައްދުން. އާދެ، މި ސަރަހައްދުން އަޅުގަނޑު ބައްދަލުކޮށްލީ ރަމަޟާން މަސް އެއްދުވަހަށްވީ، ރަމަޟާން މަސް އަންނަން އެއްދުވަހަށްވީ، 18 ވަނަ ދުވަސް، އެއީ ރަމަޟާން މަހުން އެއްވަނަ ދުވަސް. އެހެންވީމަ އަޅުގަނޑު ބައްދަލުކޮށްލީ ވަރަށް ގިނަ ރައްޔިތުންތަކެއްގެ ޝަކުވާ އަޅުގަނޑާ ހިސާބަށް އައިސްގެން އެއީ އިށީނދެލަން އަޅުގަނޑުމެން މި އަންނަ މައިޒާންތައް. އާދެ، މި މައިޒާންތަކަކީ ރަމަޟާން މަހު ހާއްސަ ގޮތެއްގަ ރަމަޟާން މަހު ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންކުރަން ހުންނަ މައިޒާންތަކަކަށް ވާތީ. މި މައިޒާންތަކުގަ ހުރި ޖޯލިފަތިތައް، އާދެ، މި ޖޯލިފަތިތަކުގެ 80% ޖޯލި މިވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އެހެންވީމަ، އަވަސް ވީ ގޮތަކަށް، އެއްދުވަހަށްވީ، އަވަސް ވީ ގޮތަކަށް މި ޖޯލިތައް ގެތުމުގެ މަސައްކަތް ކައުންސިލުން ނޫނީ ހެޔޮއެދޭ ފަރާތްތަކުން ނަމަވެސް އެކަން ކޮށްލަދިނުމަކީ މީ މާފަރުގެ ލޮބެތި ރައްޔިތުންގެ ހާއްސަކޮށް އަޅުގަނޑުގެ ވެސް، އަޅުގަނޑު ޓީމުގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް. ކޮންމެ އަހަރަކު ވެސް ކައުންސިލުން ހަމަ އިސްނަގާގެން ރަމަޟާން މަހަށް މި މަސައްކަތް ކުރާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު މިހާރު މި ދައްކާލަނީ އެ ޖޯލިތައް. އާދެ، މި މަސް މާރުކޭޓުގަ ހުރި ޖޯލިފަތިން ވެސް ގާތްގަނޑަކަށް ތިން ޖޯލި މީނީ ހަލާކުވެފަ. މި ޖޯލި ވަރަށް ބޮޑަށް ހަލާކުވެފަ. މި މަސް މާރުކޭޓުގަ ހުރި ޖޯލިފަތި އަޅުގަނޑު ދައްކާލީ. މި ޖޯލިފަތިން ވެސް ހަމަ ތިން ޖޯލި އެބައިން އިށީނދެލަން އުނދަގޫ ވަރަށް ހަލާކުވެފަ. އެހެންވީމަ، މި ޖޯލި ވެސް ހަމަ ގަތާދިނުމަކީ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ ފަރާތުން އެދޭ އެދުމެއް. އެހެންވީމަ، ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު މި ވާހަކަ މި ބުނަނީ. އެހެންވީމަ، މީ ބަނދަރު ސަރަހައްދުގަ، މަސް މާރުކޭޓް ސަރަހައްދުގަ ހުރި ޖޯލިފަތި، މި ޖޯލިފަތި 80%، މި ޖޯލިފަތީގެ 80% މިވަނީ ހަލާކުވެފަ. އާދެ، އަޅުގަނޑު ހަމަ މި ބަނދަރު ސަރަހައްދުގެ ޖޯލިތައް އަޅުގަނޑު މި ދައްކާލަނީ. މީ ބަނދަރު ސަރަހައްދުގަ ހުރި ޖޯއްޔެއް. އާދެ، މި ޖޯލި ވެސް މީ ގާތްގަނޑަކަށް ހަލާކުވެފަ. މި ޖޯލިފަތީގަ ވެސް ހަލާކުވެފަ އިސްތާ ނުލެވޭ ވަރުގެ ދެ ޖޯލި އޮބަހުރި. އިސްތާ ނުލެވޭ ވަރުގެ ދެ ޖޯލި އޮބަހުރި. އެހެންވީމަ، އަޅުގަނޑުގެ މެސެޖަކީ ބަނދަރު މަތީގަ މިހެން ހުރި ހުރިހާ ޖޯއްޔެއް، އާދެ، މައިޒާންތަކާ އެއްކޮށް ބަނދަރު މަތީގަ ހުރި ހުރިހާ ޖޯއްޔެއް، އާދެ، ހެޔޮއެދޭ ފަރާތަކުން ވީ ކަމުގަ ވިޔަސް، އަވަސް ވީ ގޮތަކަށް މީތި ގަތާދިނުން. ހާއްސަކޮށް މާފަރުގެ ލޮބެތި ރައްޔިތުންގެ އެންމެ ބޮޑު އެދުމަކީ، މާދަމާ ހުރެފަ ރަމަޟާން މަސް ފެށިގެން ދާއިރުގަ ހަވީރު ފިންޏަށް ނޫނީ ރޭގަނޑަށް އައިސް ޖައްސާލަން އެތިބޭ ޖޯލިފަތިތައް. އާދެ، ޖޯލިފަތިތަކުގެ 80% މިވަނީ ހަލާކުވެފަ. އަވަސްވީ ގޮތަކަށް އެ ޖޯލިފަތިތައް ގަތާ، އެ ޖޯލިފަތިތައް ރައްޔިތުންނަށް އިށީނދެލެވޭ ފަސޭހަ ގޮތަކަށް ހަދާދިނުން. އާދެ، މީ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މިކަން، ކޮންމެ އަހަރަކުވެސް މާފަރު ކައުންސިލުން އިސްނަގާގެން ކުރަމުން އަންނަ މަސައްކަތެއް. މިއަހަރުވެސް އާދެ، އެއްދުވަހަށް ވީނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ މާފަރު ކައުންސިލުން އިސްނަގާގެން މި ޖޯލިފަތިތައް މާފަރުގެ ލޮބެތި ރައްޔިތުންނަށް ގަތާ 18 ވަނަ ދުވަހާ ހިސާބަށް ހަވާލުކޮށްދޭނެ ކަމަށް. އެހެންވީމަ، މި 80% ޖޯލި ހަލާކުވެފަ ހުރި ވާހަކަ އަންގާލަން ވެގެން، އަދި މި ޖޯލިފަތިތަކުގަ އިށީންނަ ބޭފުޅުންގެ ޝަކުވާޔާ އެކީގަ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑު އެ ޝަކުވާ މި ފޮނުވާލަނީ. ތިބޭފުޅުން ގޮތް ނިންމާނީ އަޅުގަނޑު މި ފޮނުވާލި ޝަކުވާ. އެހެންވީމަ، ތިބޭފުޅުންނާ ހިސާބަށް މިހާރު ޝަކުވާ ގޮއްސަ 18 ވަނަ ދުވަހު، ރަމަޟާން މަހުން އެއްވަނަ ދުވަސް އަޅުގަނޑުމެން މި ވާހަކަ ބުނާނީ، ތިބޭފުޅުން ގޮތް ނިންމާނީ. އެހެންވީމަ، މެސެޖަކީ، ޖޯލިފަތިތައް މާދަމާ މާދަމާވެސް ގަތާދިނުން. އެ ވާހަކަ ބުނެލީ. ވަރަށް ސަލާމް.